రే నా పొలంలోకి నీ ఎద్దులు ఎందుకు ఇడిచారు నువ్వు? మూగు జీవాలు నాకు వస్తాయి బాయ్. నీ మూగు జీవాలు నా పంట నాశనం చేసినారా? దీన్ని న్యాయం చేసే పెద్ద మనిషి తగ్గుదాం రారా. దండలేదురా. ఏమిరా మీ సమస్య? మూగు జీవాలయ్యా, మూగు జీవాలు. ఏం మూవ్ చేయాలరా బలరాం? కనుక్కో సమస్య ఏంటో. ఏం సమస్య ఇద్దరు? కోపం చెప్పేద్దాను అయ్య గారికి. ఏదో చెప్పండి. మూగు జీవాలయ్యా, మూగు జీవాలు. మూగు జీవాలు అంటున్నావు, ఏం సమస్య చెప్పు. బలరాం గారు నేను చెప్తానండి. ఏం చెప్పాలనుకుండా అయ్య గారికి నిర్భయంగా చెప్పు. అయ్య గారు, ఇతడి గాడి ఎద్దులను నా పంటలో వదిలేసినాడు. నా పంట అంతా నాశనం అయిపోయింది. దీని పరిష్కారం ఏంటో వివరించండి అయ్యా.